เสียงก๋อง เสียงก๋อง เสียงมองตำข้าว เสียงตุ๊เจ้าเตสน์ธรรมมาแล้ว ขอถวายความเคารพครูบาอาจ๋ารย์ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟังต๋ามวัดต๋ามวา ขอความสุขความเจริญ จุ่งบังเกิดแก่บรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย วันนี้ซึ่งตรงกับวันอาทิตย์ตี้ 10 เดือนมีนาคม พ.ศ. 2567 เดือน 6 เหนือขึ้น 1 ค่ำ พ่ำว่าเป๋นวันอาทิตย์ ศรัทธาญาติโยมตังหลาย ตื่นได้แล้ว ลุกได้แล้ว อาตมาภาพได้มาพบปะศรัทธาญาติโยมแหมเจ๊านึ่ง ซึ่งเจ๊านี้เป๋นเจ๊าของวันอาทิตย์ตี้ 10 เดือนมีนาคม พ.ศ. 2561 ตรงกับเดือน 6 เหนือขึ้น 1 ค่ำ และก็เป๋นวันอาทิตย์วันนี้ ศรัทธาญาติโยม ขออนุโมทนาขอบคุณไปยังเจ้าของสถานีวิทยุกู้สถานี และขอขอบพระคุณอนุโมทนากับท่านพระครูอภิวัฒนวิกรม ท่าน ผอ. ขึ้นสีเขาของหมู่เฮาตังหลาย ตี้ได้หื้อความเมตต๋าเกล้ากระผมและอาตมาภาพได้มาพบปะศรัทธาญาติโยมในต๋อนเจ๊านี้ ลุกได้แล้วน้อปี้น้องคณะศรัทธา ป้ออุ๊ยแม่อุ๊ย ต้านผู้ฟังตางอำเภอเมืองฝาง อำเภอแม่อาย อำเภอไชยปราการ อำเภอเจียงดาว อำเภอแม่ริม ในตั๋วเมืองเจียงใหม่ พร้อมกับปี้น้องคณะศรัทธาบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกตางอำเภอดอยสะเก็ด อำเภอสันก๋ำแปง เนี่ย จังหวัดละปูน มาตางไพหลายตี้หลายตาง พดไปตางอำเภอดอยเต่า ลงตางปี้น้องลี้ พดมาจอมตอง จอมตองดอยหล่อ แม่วาง สันป่าตอง โด พดไปแผ่สะเมิงตี้ฟังอาตมาภาพเนาะ ตี้แจ้งโทรมาหาอาตมาภาพ เอาแม่อุ๊ย ป้ออุ๊ย แม่ออก ป้อออก แม่ออก คณะศรัทธาญาติโยม แม่สาวรักษ์ พิวงศ์ ตื่นแล้วก้า ได้ยินก่อ ได้ยินก่อ ตื่น ถ้าตื่นก็ฟังเนอะ มาแล้วเปื้อบ่หื้อเสียเวลาศรัทธาญาติโยม กาละเวลานั้นมันก็ล่วงป๊นไป ล่วงป๊นไป ล่วงป๊นไป ศรัทธาญาติโยม เปื้อบ่หื้อเสียเวลาก็จะนำศรัทธาอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม ต้านผู้ฟัง ต้านผู้ฟังนั้นจะได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อน แล้วก้อยมาอู้จ๋า กำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า และฟังน้ำฟังธรรมต่อไป วันนี้จะเอาธรรมพื้นเมืองเรื่องว่าไขปัญหาปริศนาธรรม มาเตสน์เตสนาหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย เอ้า ลุกแล้วน้อ กราบพระเน่อ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง นัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต กะวิทู อนุตตะโร โพธิสัตตะมัสสะ ตะติสัตตะ เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปะระมี 30 ทัศ สาธุ พระปัญญาปะระมี วัดแวดล้อม วิริยะปะระมี อ้อมล้อมระวังดี ศีลปะระมี บังออกดาบ เมตตาปะระมี ปับแปตังปืน ตานะปะระมี อื้อเป๋นปืนตังต่อ อุเบกขาปะระมี อื้อก่อเป๋นเวียง สัจจะปะระมี แวดระวังดี เป๋นไม้ตาย ขันติปะระมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปะระมี ผับปราบปราบไปจุแอ่งแข็งแข็งแรงแรง ปราบหมู่มารนา ผีสางไปเปรตทุกตาเอเต ดังธรณีอัศจรรย์ เสือเหมือนปันอยู่กว้าง น้ำนาตีกว้างต่อกว้าง แตกตีฟองนานองนานอก เป๋นอัศจรรย์ เป๋นนาเป๋นนานองนานอก ดอกไม้มาปู๋จา พระแก่นไตรสถาน พระพุทธังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีๆ แม่นางธรณีออกมารีดมวยผม อยู่ตี้ข้างธาตุจังไร ขาดข้างงาสับ พ้นดินพ้นน้ำนาตีลง พระพายก็อับตับเต้า พญามารเอาอาปุนกัว กราบยกมือตุ้นหัวใส่กาผู้ข้าเนอ จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั้นตังไว้ ตังหน้าก็ได้เก้าจาน ตังไว้ตังหลังก็ได้เก้าจาน ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจาน ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจาน แสนว่าลูกเปิ้น จะจักมาเหมือนฝนแสนอา ก็จักบ่มากระได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสหะ แม่ธรณีผู้อยู่เหนือน้ำอยู่กำแผ่นดิน กันว่าผู้ข้านี้กันละเนิกเกิดเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจารย์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำลังยังต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานีในวันนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม มัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โปก ธัมมัง ปิ สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ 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 โอมติสสะมังสะ ดับเตียนกา วัดวาลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋ กู้เตียนหนี ปราบเมืองผี มาจู๋ดาว บ่ฮู้เข็ญจิตเปล่า ปราบกิ๋นมา 101 ภาษา กู้ก็ปราบได้ ได้ตื้นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกู้ก็เป๋นน้ำ เก๊ากางกู้ก็เป๋นแม่น้ำใหญ่ จักออกไปท่วมหัวปี๋ต๋าย ปายลิ้นกู้ก็เป๋นดับเตียนกา ปราบไต่ฟ้า ข้าก็บ่กั๋วสังสักเล็กสักน้อย โอมสหปะโต มังสวะหาย โอมเปจจาราม แผ่นดินดำไหววาวาด สายต๋าปี๋กาดกับหนี ละคนดีตู๋ไว้ตี้นี่ อย่าเอาตวยหมู่ต้านตังผีมาร ผีเขน ผียักษ์ ผีเยน อย่าได้มาใก้ตี้อยู่ตี้อาศัย ผียากไร้จุ่งหนีปันนา ตังกุมภัณฑ์อันยากไร้ อันต้องเตียวไพร่ ฮึดหนีไป โอมสวะหาย สาธุ สาธุ ดูกราเจ้าภัยยะ อันว่าภัยอันตรายตังหลาย ประก๋านต่างๆ นานา เป๋นต้นว่าไฟไหม้ก็ดี ไฟอันเจ็บไข้ได้เป๋นพยาธิพยาธิก็ดี อุปัทวะกังวลอันตรายมักหื้อคนนะ และสัตว์ได้เจ็บได้ป่วยได้เสียข้าวและเสียของ เสียเงินเสียทองจากภัยอันตรายตังหลาย บัดนี้ต๋นตั๋วเองข้าพเจ้าอันเป๋นลูกศิษย์พุทธเจ้าจักได้ถอดถอนออกจาก ถอดถอนไปแล้วตั้งแต่นี้เป๋นต้นไป ขอหื้อเจ้าตังหลาย อันหมายมีต้านผู้ฟังและเจ้าของสถานีวิทยุกู้สถานี ผู้เป๋นเจ้าของ เจ้าหอเฮือนบ้านจองหอเฮือนตังหลายก็ดี พร้อมด้วยญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน สบายจุ่มเนื้อและเย็นใจ๋ อย่าได้มีเพศ อย่าได้มีภัยอันตรายมาใก้ ตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านตังหลาย ผู้เป๋นเจ้าหอเจ้าเฮือนและญาติกาปี้น้องกู้คู่กู้คน จง หื้อมีโจคและมีลาภ หื้อต้านตังหลาย หื้อมั่งมีตุ้นเต้ากั๋น จุคู่จุคน เตี้ยงแต๊ดีๆ อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยมตังหลาย อาตมาภาพได้เจิญปี้น้องคณะศรัทธาไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ จบไป ศรัทธาญาติโยม วันนี้อาตมาภาพก็จะได้นำศรัทธาญาติโยม อี่ป้ออี่แม่นั้น กล่าวกำอธิษฐานขอบารมีเสียก่อน ศรัทธาญาติโยมตั้งใจ๋ไหว้อะเน่อ มีน้ำก็ตรวจน้ำไป บ่มีก็ตั้งใจ๋ไหว้อธิษฐานจิตเอาเน่อ สาธุ สาธุ ด้วยอานุภาพแห่งพระคุณพระศรีรัตนตรัย พระพุทธมนต์ทุกบทและคาถาทุกตัวที่ข้าพเจ้าได้นำสวดจบไปแล้วนั้น ขอให้ไปค้ำชูอุดหนุนท่านทั้งหลาย ตั้งแต่บิดามารดาครูบาอาจารย์ และญาติมิตรและเพื่อนสารสัตว์น้อยใหญ่ทั้งหลาย ขอให้พระภูมิเจ้าที่เจ้ากรุงพาลี แม่นางพระธรณี พระนางคงคา พญามัจจุราช นายนิรยบาล ท้าวจตุโลกบาลทั้งสี่ พระสยามเทวาธิราชทุกๆ พระองค์ จงมาปกป้องคุ้มครอง ยังพวกข้าพเจ้าทั้งหลาย มวลมนุษย์และประเทศของเราให้รอดพ้นจากภัยพิบัติทั้งหลาย ผลร้ายที่เกิดขึ้นแก่ตัวเราจงกลับกลายเป็นผลดีตั้งแต่บัดนี้เป็นต้นไป ขอให้ข้าพเจ้าจงปราศจากโรคภัยพยาธิทั้งหลาย ตัวข้าพเจ้าคิดทำการสิ่งใดในทางที่ดี จงสำเร็จ จงสำเร็จด้วยดีตามเจตนาปรารถนาของข้าพเจ้าทุกประการ ด้วยอำนาจแห่งคุณพระศรีพระรัตนตรัย คุณพุทธมนต์ทุกบทที่ข้าพเจ้าตั้งใจไหว้แล้วนั้น จงมาบันดลบันดาล ให้เจ้ากรรมและนายเวรทั้งอดีตและปัจจุบัน อนาคต จงมาเป็นผู้อโหสิกรรมแก่ข้าพเจ้า อย่าได้มาเบียดเบียนซึ่งกันและกันเลย ตลอดกาลนานเทอญ เอาละศรัทธาญาติโยม อาตมาภาพก็ได้แผ่เมตตาหื้อเจ้ากรรมนายเวรของต้านตังหลายเรียบร้อย โอ้ ศรัทธาญาติโยม บ่าเดี่ยวนี้ตี 5:45 แล้ว ก่อนตี้จะได้อู้ธรรมะ ข้อคิด ขององค์สมเด็จพระสัมมาสัมพุทธเจ้านี้ อาตมาภาพขอเมตตาศรัทธาต้านผู้ฟังบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาทุกท่านทุกคน ฟังทุกท่านทุกคน อาตมาภาพตั้งใจ๋มาอู้ธรรมะแล้วก็อยากหื้อศรัทธาญาติโยมนั้นได้ฮับความฮู้เป๋นกู้เป๋นกิม อี่ป้ออี่แม่ตี้ได้ตื่นยามเจ๊าเนาะ ถ้าบอกว่าโทรก็โทร บ่บอกว่าบ่หื้อโทรก็บ่ต้องโทรเน่อ อาตมาห้ามโทรเน่อ แต่จะหื้อโทรหลังจากตี้อาตมาภาพอู้จบ เตสน์ธรรมจบแล้วเนาะ ท้ายๆ รายก๋านปู้นเนาะ ญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธา มาในต๋อนเจ๊านี้ อาตมาภาพก็จะได้นำสาระความฮู้นั้นมาอู้มาจ๋าหื้อศรัทธาญาติโยม หลังจากตี 5 นั้น ก็จะฟังน้ำฟังธรรมไขปริศนา ไขปัญหาปริศนาธรรม โดยมีป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย เป๋นเจ้าภาพก๋านเตสน์ ก็ตามตานไปหื้อกับป้อ แม่เงิน กับป้อน้อยปัน แม่เงิน จินาอิ ตานไปหาป้อศรี แม่ แม่สอน ขาวเตี้ย และนายอเนก ชัยกวิน ตานไปหื้อกับป้อสอนชัย ชัยกวิน ป้อนายอเนกนี่ก็จะไปต่างประเทศละ ขอหื้อบุญกำบุญจูเน่อ ตี้เป๋นเจ้าภาพกัณฑ์เทศน์หื้ออาตมาภาพมาโดยตลอด น้ำธรรมกำสอนศรัทธาญาติโยม อี่ป้ออี่แม่ อากาศบ่าเดี่ยวนี้นะ ปัจจุบันนี้นะ มันฮ้อนมาเวยกว่าทุกปี๋ทุกปี๋ อากาศฮ้อนศรัทธาญาติโยม เมื่ออากาศฮ้อนมาเวยกว่าทุกปี๋ทุกปี๋ อี่ป้ออี่แม่อย่าใจ๊อารมณ์ตี้ฮ้อน อย่าใจ๊อารมณ์ตี้ฮ้อนนะศรัทธาญาติโยม ก๋านใจ๊อารมณ์ตี้ฮ้อนมันบ่ใจ้เป๋นสิ่งดีนะศรัทธาญาติโยม ชีวิตของคนเฮานะศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย ชีวิตของคนเฮานั้นมีอยู่ 3 วันนะเน่อ ชีวิตของคนเฮาตี้เกิดมาทุกวันทุกวันมี 3 วันเต้านั้น ชีวิตตี้ว่าของเฮามี 3 วันนั้นคือหยัง ก็คือเมื่อตะวาตี้เฮาใจ๊ไปแล้ว สอง วันนี้ตี้เฮาก่ำลังจะใจ๊อยู่ สาม วันพูกนี้ตี้ยังมาบ่เถิง แน่ ชีวิตของคนเฮามี 3 วันก็คือเมื่อตะวา ตะวาตี้ผ่านมา ตะวาวันศุกร์ตี้ผ่านมา วันเสาร์ตี้ผ่านมานะศรัทธาญาติโยม เฮาใจ๊ไปหมดไปแล้ว เมื่อเฮาใจ๊ไปหมดแล้ว อี่ป้ออี่แม่ บรรดาต้านผู้ฟังตังหลาย เฮาก่ำลังมาพิจารณาว่า โอ้ เฮาใจ๊ไปแล้ว เฮาใจ๊เวลาไปแล้ว เมื่อตะวาเนี่ย พระครูเปิ้นว่ามี 3 วัน ก็ใจ๊ไปตะวานะ เฮาใจ๊ไปเยียะอย่างใดพ่อง ถ้าเฮาใจ๊ไปสร้างบุญสร้างกุศล ใจ๊ไปสร้างฐานะของตั๋วเอง มันก็จะเป๋นแก้วเป๋นกุลกับครอบครัวของเฮาในวัยภายภาคหน้า อย่างกำโบราณเปิ้นบอกว่า ศรัทธาญาติโยม อี่ป้ออี่แม่ อย่างดังกำโบราณตี้ต้านว่า ฆ่าจ๊างก็ต้องก๋านงา ฆ่าป๋าก็ต้องก๋านเนื้อ ถ้าฆ่าเสือก็ต้องก๋านหนัง ถ้าอี่ป้ออี่แม่ได้ฮับฟังในก๋านฟังน้ำฟังธรรมเตสน์เตสนาตางสถานีวิทยุ ก็ต้องก๋านปัญญาตี้จะเกิดขึ้นกับตั๋วของเฮา เนี่ยศรัทธาญาติ เหมือนกับตี้อาตมาภาพว่า เวลาเฮามี 3 วัน เมื่อตะวาตี้เฮาใจ๊ไปแล้ว เฮาใจ๊ไปเยียะหยังพ่อง เฮาใจ๊ไปแอ่วกา เฮาใจ๊ไปประพฤติปฏิบัติธรรมกา เฮาใจ๊ไปสร้างคุณประโยชน์อะหยังกา มันก็จะเป๋นแก้วเป๋นกุลกับตั๋วเฮาต่อไป สอง วันนี้ เนี่ย วันเนี้ยต้านตังหลาย วันนี้ตี้เฮาก่ำลังจะใจ๊อยู่ บัดนี้อี่ป้ออี่แม่ก่ำลังนอนอยู่ ฟังอาตมาภาพอยู่ ตื่นขึ้นมาซวามหูดังตั๋วเก่า โอ้ เฮามีลมหายใจ๋อยู่ลอเนี่ย มันก็เป๋นบุญเป๋นกุศลตี้เฮาทำมาเมื่อตะวา ศรัทธาญาติโยม ถ้าเฮายังมีลมหายใจ๋อยู่ในวันนี้ แสดงว่าเฮาเป๋นคนมีบุญแล้ว ศรัทธาญาติโยม แต่เดชะบุญตังหลาย ศรัทธาญาติโยม คนเฮานั้น บางคนก็เสี้ยงบุญเมื่อยามเจ๊า บางคนก็เสี้ยงบุญเมื่อยามบ่าย บางคนก็เสี้ยงบุญเมื่อยามเมื่อกลางค่ำกลางคืน แต่ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ตี้เฮาตื่นขึ้นมาเนี่ย เฮาซวามลมหายใจ๋หูดังเฮา โอ้ เฮามีลมหายใจ๋ ก็นับว่าเป๋นบุญแล้ว แล้วเฮาจะใจ๊เวลาตี้อาตมาภาพว่าชีวิตคนเฮามี 3 วัน จะใจ๊เวลาเนี้ย ตี้ก่ำลังตี้เฮาจะใจ๊ในต๋อนเจ๊าเนี่ย เฮาจะเอาไปเยียะจาใด เฮาจะไปทำจาใด หื้อมันเป๋นประโยชน์กับตั๋วเก่า และเป๋นประโยชน์กับคนอื่น และเป๋นประโยชน์กับส่วนรวม เป๋นประโยชน์กับตั๋วเก่าอะ ศรัทธาญาติโยม บางผู้บางคน บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก อี่ป้ออี่แม่ ก็จะลุกมาไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ ไหว้พระสวดมนต์น่ะ ศรัทธาญาติโยม อันนี้เป๋นประโยชน์กับตั๋วเก่า ตั๋วเก่าน่ะ ศรัทธาญาติโยม ถ้าตั๋วเก่าเนี่ยมีร่างก๋ายตี้แข็งแรง มีจิตใจ๋ตี้แข็งแรง โรคภัยไข้เจ็บเนี่ย มันตึงมาใก้ ศรัทธาญาติโยม มันตึงมาใก้ ถ้าจิตใจ๋เฮาอ่อนแอ ร่างก๋ายเฮาอ่อนแอ โรคภัยไข้เจ็บเนี่ย ศรัทธาญาติโยม มันก็จะลามเข้ามาหาเฮา ศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาหมู่เฮาต้านตังหลาย คนเฮาเนี่ยเปรียบเหมือนรถนะ ศรัทธาญาติโยม เปรียบเหมือนรถตี้เก่าแล้วเนี่ย เฮาอายุตั้งแต่ 60 70 ขึ้นไป เปรียบเหมือนรถตี้เก่าไปแล้ว มันจะสู้รถใหม่บ่ได้หรอก ก็รถเก่าเนี่ยเปรียบอย่างไร ศรัทธาญาติ รถเก่าถ้ามันได้แกะหัวเครื่องแล้วนะ โอ้ มันนึ่งลามไปเน่อ กะเดี๋ยวอันนั้นหลุ กะเดี๋ยวอันนี้หลุ อันนี้เสีย อาตมาภาพฮู้จะได้ อาตมาภาพมานั่งผ่อรถอาตมาภาพนะ ถ้าได้แป๋งยางเนี่ย มันนึ่งลามไป ศรัทธาญาติโยม เหมือนคนเฮาเนี่ย ถ้าได้ผ่าตัดแล้วนะ โอ้ ศรัทธาญาติโยม มันจะมาสมบูรณ์เหมือนเก่าตี้เฮาบ่ได้เยียะสักอย่างนี่นะ โอ้ มันตึงเหมือนน่ะ หมอเนี่ยก็เปรียบเหมือนอู่รถ ศรัทธาญาติโยม ผ่าตัดเฮาแล้ว เตเครื่องเฮาแล้ว ก็ไปต่อสายไฟตางในมันดีเหมือนเก่า แต่มันจะวิ่งชิวชิวเหมือนรถใหม่เนี่ย มันตึงเหมือน ศรัทธาญาติโยม จะแต๊บ่แต๊ก็หื้ออี่ป้ออี่แม่ลองกึ๊ดเอาคนเดียวเต๊อะ อาตมาภาพตึงว่าไป ตึงว่าหื้อตั๋วเก่า ตึงวันตึงวันนะ ศรัทธาญาติโยม 2-3 ปี๋ตี้แล้วขึ้นก๋ำแปงเนี่ย วิดขึ้นเนี่ย ปึ๊ก อ้าว แต่บ่าเดี่ยวนี้ขึ้นตึงบ่ได้ ขนาดเอาเก้าอี้เข้าไปวางเนี่ย ยังยกแข้งยกขาขึ้นบ่ไหว อาตมาภาพ โอ้ ชีวิตของคนเฮาเนี่ย ใจ๊ไป เสี้ยงไป เสี้ยงไป หมดไป หมดไป ศรัทธาญาติโยม หมดไป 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 อย่างชีวิตเฮาอะ ใจ๊วันนี้น่ะ เฮามีวันนี้น่ะ เฮากำลังจะใจ๊อยู่น่ะ เฮาจะไปเยียะอะหยัง เฮาจะไปทำอะหยัง เฮาจะไปทำอะหยัง เฮาจะไปใจ๊แบบไหน ศรัทธาบางคนก็บอก โอ้ ป้ออุ๊ยแม่ข้านี่หลับตึงวันตึงวัน ก๋านตึงบ่ได้เยียะอะ นอนหลับมาลุกมากิ๋น นอนหลับมาลุกมากิ๋น ตึงบ่ได้เยียะ ศรัทธาญาติโยม เฮากึ๊ดหื้อดีๆ ว่าเฮาเอามาใจ๊เป๋นประโยชน์ ว่าชีวิตคนเฮาน่ะมีเวลาอยู่ 3 วัน นึ่ง เมื่อวานหรือว่าตะวา เฮาใจ๊ไปแล้ว เฮาก็ต้องมาคิด เฮาก็ต้องมาคำนวณ อาตมาภาพหันต้านพระครูอภิวัฒนวิกรมเนี่ย เวลาบ่ค่อยมีแล้วนะ ศรัทธาญาติ ใจ๊เวลาจ๋น 24 ชั่วโมงเลยนะ เนี่ย เปิ้นเป๋นพระหนุ่มพระน้อยน่ะ เปิ้นยังใจ๊ชีวิตอยู่ ใจ๊ขนาดนั้น ศรัทธาญาติโยม อาตมาภาพบ่หันพระคุณเจ้าตี้ไหนหรอกนะ อาตมาภาพก็พยายามจะเฮียนแบบเนี่ย แต่ก็ได้สักเสี้ยวนึ่งของต้านพระครูต้านศรัทธาญาติโยมตังหลาย เพราะฉะนั้นอันเนี้ยเปิ้นบอกว่า เฮาลักหยังลักไล่ ลักตี้เปิ้นมา ลักตี้เปิ้นมายับประจับเข้าใส่คุกตาราง ก็คือลักแบบเนี้ย ศรัทธา ลักดูว่าเปิ้นได้ทำอะหยังไว้ แล้วเฮาก็เอามาปฏิบัติของในวันวันนึ่งของเฮา เนี่ย ศรัทธาญาติโยม วันนี้เฮากำลังจะใจ๊ประโยชน์ ก็หื้ออี่ป้ออี่แม่ลองพิจารณาเอาเน่อ และวันพรุ่งนี้ตี้จะมาถึง วันพรุ่งนี้ตี้จะมาถึงเนี่ย ศรัทธาญาติโยม เฮาจะใจ๊อย่างใด ทุกคนเกิดมาแล้วจะต้องเป๋นคนมีบุญและมีกรรมติดต๋ามกั๋นมา ศรัทธาญาติโยม จะต้องมีกรรมติดต๋ามกั๋นมา ว่าเฮาจะเอา มันบุญและบาปกรรมน่ะติดต๋ามเฮามา เฮาก็ไปทำต๋ามตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮาได้ตรัสไว้ว่า คนเฮาจะหื้อมีความสุขนั้นจะต้องมีสามข้อด้วยกั๋น ฮะ คนเฮาจะต้องมีความสุขหื้อมีอยู่สามข้อ ก็คือ นึ่ง ตาน สอง ศีล และสาม ภาวนา และจะต้องมีความอดทนขันติ เนี่ย ศรัทธาญาติโยม เฮาก็จะป๊นจากสิ่งเหล่านี้กั๋น เพราะฉะนั้นบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาเฮาต้านตังหลาย คนเฮานั้นต้องมีขันติ พระพุทธเจ้าของเฮาได้สอน เตสน์สอนหมู่คนตังหลายว่า ผู้ใดใค่ป๊นตุ๊กข์ยากหื้อมีขันติ นั้นมีหยัง คนขี้โกรธ เนี่ย คนขี้โกรธขี้มิ่งนี่เป๋นต้น จะบ่หื้อเฮานั้นได้ขี้โกรธขี้มิ่ง เพราะอากาศมันฮ้อน ศรัทธาญาติโยม อย่างอาตมาภาพมีเรื่องเล่าหื้อศรัทธาภาพตังได้ฟังว่า ดังมีละอ่อนหนุ่มสองคน สามีภรรยาเลี้ยงแมงปังปอนไว้อยู่กับลูกของเปิ้น สองคนสามีเนี่ย ต้านตังหลายเป๋นคนตี้ตุ๊กข์ยาก แต่ทำไฮ่ทำสวน อยู่มาวันนึ่งต้านตังหลาย สองผัวเมียเนี่ยก็ไปทำสวนตี้ในป่าปู้น ละลูกไว้อยู่กับปังปอนอยู่บ้านหั้น อยู่ใต้ถุนบ้าน ศรัทธาญาติโยม ลูกก็เล่นกับปังปอนมาโดยตลอด ปังปอนก็มาเป๋นเปื้อนกับลูกของสองสามีภรรยานี้โดยตลอด ในขณะนั้นศรัทธาญาติโยมก็มีงูเห่าตั๋วนึ่งเลื้อยมาในก๋างข่วงบ้าน ละอ่อนลูกของสามีภรรยาเนี่ยบ่ฮู้ว่างูเห่านั้นจะมีพิษมอกใด แต่ก็บ่ฮู้ได้เพราะเป๋นละอ่อนตี้ไร้เคียงสา ศรัทธาญาติโยม ละอ่อนนี้ก็เข้าใก้งูเห่า งูเห่าก็ผูกพิษขบไอ้น้อยนี่ต๋ายไปตี้สุด ศรัทธาญาติโยมตังหลาย โอ้ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย เจ้าปังปอนนี่หันตี้ว่าได้ฆ่าน้องเปิ้นเนาะ เพื่อจะทดแทนเจ้าของตี้เลี้ยงมาโดยตลอด ก็ไปสู้กับงูเห่ากะ สู้กั๋น ปั๊ดโธ่ สู้กั๋นสุดท้ายต้านตังหลาย งูเห่านะกัดปังปอน ปังปอนก็ลากงูเห่านั้นไปขว้างตี้ป่าหญ้าปู้น แต่ศรัทธาลองกึ๊ดเอาเต๊อะ มีในธรรมนะ ศรัทธาญาติโยม ค่ำมาละศรัทธา ตะวันเสี้ยง 6 โมง 5 โมงก็อย่างหมู่เฮาต้านตังหลายไปเยียะก๋านก็ปิ๊กมาบ้าน โอ้ ปิ๊กมาบ้าน ไปหันใส่ลูกของเปิ้นน่ะ ต๋ายอยู่ก๋างข่วงบ้านหั้น ศรัทธาญาติโยม สามีเนี่ย หรือว่าเจ้าสามีเนี่ย หันกึ๊ดอย่างอั้นก็เกิดความโมโหโทโสว่า โอ้ เจ้าปังปอนนี่มาทำร้ายลูกเฮาแล้วเนี่ย เปียได้ดุ้นหลัวต้านตังหลาย ไปเปียแมงปังปอนมาบุบ ปังปอนต๋าย ศรัทธาญาติ ด้วยความโกรธ บ่ได้ใจ๊สติปัญญา บ่ได้กึ๊ดว่าเหตุอะหยังเกิดขึ้น บ่ได้ดูแลเต้าตี้ควร บ่ได้พิจารณาเต้าตี้ควร อี่ป้ออี่แม่ เตียวไปเตียวมาไปหันใส่สัตตาสหายงูเห่า โอ้ แป๋ว่าเจ้างูเห่าตั๋วนี้แล้วเนี่ย มาฆ่าลูกเฮาเนี่ย ผูกพิษขบลูกเฮาต๋าย แต่เจ้าปังปอนเนี่ยจ้วยจีวิตลูกเฮา เปื้อฮู้คิงอี่ป้ออี่แม่ ศรัทธาญาติโยม ด้วยความโกรธ บ่ได้ใจ๊สติปัญญา ไปฆ่าปังปอนตี้เฮาเลี้ยงไว้ โอ้ เจ้าป้อจายคนนี้ก็กึ๊ดเป๋นกึ๊ดอยู่ฮะ ศรัทธาญาติโยม ว่า โอ้ เฮาเนี่ยบ่มีสติ เฮาบ่มีปัญญาแล้วเนี่ย บ่ใจ๊สติปัญญาแล้วเนี่ย ด้วยความโกรธความมิ่งเลย เนี่ย อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยมต้านผู้ฟังเฮา หมู่เฮาต้านตังหลาย นี่แหละ ด้วยความว่าอากาศมันฮ้อน แล้วเฮาจะไปใจ๊อารมณ์แบบฮ้อนๆ นี่ มาใจ๊ตัดสิน เพราะฉะนั้นเฮาต้องมีปัญญาหื้อดี อย่างความมุ่งหมายของก๋านฟังพระธรรมเตสนามีห้าประก๋านเต้านั้น นึ่ง เฮาได้ฮับความฮู้ใหม่ๆ จากครูบาอาจ๋ารย์ สอง เฮาได้วิจัยเรื่องเก่า บางครั้งเรื่องตี้อาตมาภาพอู้มาแล้ว ศรัทธาญาติโยมฟังแล้วฟังแหมเข้าใจ๋ยิ่งขึ้นเนี่ย เฮาได้วิจัยเรื่องเก่ามาวิจัยกับตั๋วของเฮา สาม เฮาได้บรรเทาความกังขา เอ๊ะ ตี้เฮาได้ฟังมาแล้วเนี่ย เฮาก็ได้ฟังความกังขาตี้เฮาสงสัย เนี่ย ต้านตังหลาย สี่ เฮาได้พัฒนาความกึ๊ด อี่ป้ออี่แม่ บรรดาศรัทธาต้านผู้ฟังตังหลาย ลองสังเกตเต๊อะ คนตี้ได้ฟังนักๆ คนตี้ไปหลายๆ คนตี้ไปนักๆ ได้ฟังนักๆ เนี่ย มันจะมาพัฒนาความกึ๊ดของตั๋วเก่า บ่ใจ้ว่าใจ๊ความกึ๊ดของตั๋วเองมา ใจ๊ไปเถิงปัจจุบันน่ะ ต้านตังหลาย เพราะว่าละอ่อนรุ่นใหม่ประเดี๋ยวเนี่ย เปิ้นความฮู้นักกว่าเฮา เฮาก็ต้องฟังนักๆ อ่านนักๆ ใจ๊มาพัฒนาความกึ๊ดของเฮาหื้อดี ห้า ได้ยกจิตใจ๋หื้อแจ่มใส ยกจิตใจ๋เฮาเยือกเย็น เนี่ย ต้านตังหลาย ยกจิตใจ๋เฮาเยือกเย็น ถ้าว่านายสามีภรรยาใจ๋ตุ๊กตะตี้เลี้ยงปังปอน ก็เล่นกับลูกนะ ถ้ามีจิตใจ๋เยือกเย็นก็จะได้ฮู้ว่า โอ้ สิ่งใดมันดี สิ่งใดบ่ดี อันนี้แต่เฮาเยียะไปแล้ว เฮาทำไปแล้ว ต้านตังหลาย โอ้ อี่ป้ออี่แม่ เฮาไปฆ่าตี้เปิ้นดูแลเฮา ดูแลลูกเฮาเนี่ย เฮาก็เสียใจ๋ ก็บ่สามารถตี้เอามาคืนมาได้ อย่างตี้อาตมาภาพว่า จีวิตของคนเฮาเนี่ยมี 3 วันด้วยกั๋น มีตะวาตี้ใจ๊ไปแล้ว และมีวันนี้ตี้เฮาก่ำลังจะใจ๊อยู่ และมีวันพรุ่งนี้ตี้จะมาเถิง แต่ทุกคนเกิดมาแล้ว เฮาก็ต้องอาศัยบุญตี้จะมาสร้าง หื้อมันติดเนื้อติดตั๋วของเฮาไป สร้างบุญสร้างกุศลหื้อกับติดเนื้อติดตั๋วเฮาไป อี่ป้ออี่แม่บรรดาศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพขออนุโมทนากับอี่ป้ออี่แม่ศรัทธาตี้ฟังตังเฟซตังไลน์เนาะ ก็มีแม่สิรินทิพย์ บุญเลิศตี้ฟังอยู่กรุงเทพฯ แม่เสาวรักษ์ก็ดีตี้ฟังอยู่ตี้ชัยปราการ ฟังอยู่ชัยปราการ ต้านตะวันก็ดี และก็ศรัทธาตี้บ้านใก้เรือนเคียงว่าสาธุเป๋นภาษาอังกฤษนี่ ตี้ฟังอนุโมทนาสาธุเน่อ ก็บุญรักษาศรัทธานายไพวัน จันทากองมูลเนี่ย ตี้ฟังเนาะ อาตมาภาพก็ได้อยู่กับศรัทธาประเด็นเนี่ย ได้ 35 นาทีแล้วนะ ศรัทธาญาติโยม เนี่ย อาตมาภาพว่าเฮาจะไปป่อยเวลาน่ะ หื้อมันล่วงป๊นไปเรื่อยๆ ศรัทธาญาติโยม แล้วอาตมาภาพก็จะได้เอานิทานเรื่องนึ่งมาเล่าหื้อศรัทธาญาติโยม นั่นคือศักดิ์ศรีของป้อก๊า ศักดิ์ศรีของป้อก๊า ในหมู่บ้านนึ่ง ตี้ห่างไกลความเจริญ มีป้อก๊าอยู่คนนึ่ง ศรัทธาญาติโยม เขาก็ก๊าขายได้จากป้อก๊าจ๋นๆ ได้ก๋ำไรร่ำรวย กิจก๋านของเขาก็เจริญทุกวันทุกวัน นอกจากนี้ยังป้อก๊ายังเป๋นคนใจ๋บุญ สร้างบุญสร้างกุศล ชอบจ้วยเหลือคนอื่น ต้านตังหลาย ป้อก๊าคนนี้นะ เป๋นคนใจ๋บุญ และก็เป๋นคนใจ๋บุญ จ๋นเขาเป๋นป้อก๊าตี้ยากจ๋น จ๋นได้ร่ำรวย ต้านตังหลาย เขาก็เจริญขึ้นกู้วันกู้วัน เขาก็ชอบทำบุญจ้วยเหลือคนอื่นแหม แล้วก็มีวันเวลาผ่านไป ต้านตังหลาย เศรษฐกิจก็ตกต่ำ ทำหื้อก๋านกิจก๋าน ก๋านค้าก๋านขายก็ย่ำแย่ลงทุกวันทุกวัน จ๋นมีญาติปี้น้องคนตังหลายก็อยากจะยื่นมือเข้ามาจ้วยป้อก๊าคนนี้ ก็บอกว่า ต้านป้อก๊า ต้านมีอะหยังตี้จะหื้อหมู่ข้าจ้วยเหลือ เพราะว่าเฮานั้นเป๋นญาติปี้น้องขึ้นมาร่วมเดียวกั๋น เนี่ย ญาติปี้น้องไปเอ่ยถามป้อก๊า ญาติปี้น้องเดียวกั๋น ป้อก๊าตี้ก๊าขายเศรษฐกิจย่ำแย่ก็ตอบกลับไปว่า โอ้ ข้าบ่จ๋ำเป๋นหรอกต้านตังหลาย ข้านี้เป๋นคน ตี้ข้าเป๋นเช่นนี้ ทุกอย่างตี้ข้า สิ่งตี้เกิดขึ้นนี้ก็เพราะว่าเป๋นสิ่งตี้ก่อขึ้นเอง ข้าจ๋ำเป๋นต้องแก้ไขด้วยตั๋วเก่า ป้อก๊าคนนี้อู้กับญาติปี้น้อง อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม นิทานเรื่องนี้สอนหื้อเฮาฮู้ว่า เฮาสมควรจะพึ่งตั๋วเก่าก่อน สมควรจะพึ่งตั๋วเองก่อน และคิดจะไปพึ่งคนอื่น เนี่ยมันสอนหื้อเฮาฟัง สอนตี้เฮา สอนจิตสอนใจ๋เฮาศรัทธาญาติโยม อันนี้อาตมาภาพก็ได้นำมาเล่ามาอู้มาจ๋าหื้อบรรดาศรัทธา บรรดาป้ออุ๊ยแม่อุ๊ย เฮาใจ๊เวลามา 40 กว่านาที ศรัทธาญาติโยมตังหลาย อาตมาภาพก็อนุโมทนากับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย อาตมาพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ได้มาเป๋นเจ้าคณะตำบลสันติสุข ศรัทธาญาติโยม ตางคณะสงฆ์อำเภอดอยหล่อ เปิ้นก็ได้จะได้จัดก๋านบวชภาคฤดูร้อน อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยม ก๋านบวชนั้นก็ต้องใจ๊ปัจจัย ศรัทธาญาติโยม ส่วนอาตมาภาพเป๋นเจ้าคณะตำบลใหม่ เปิ้นก็หื้อทำงานเหมือนกั๋น ทุกตำบลในอำเภอดอยหล่อ ศรัทธาญาติโยม ทุกตำบลในอำเภอดอยหล่อจะต้องทำกั๋นกู้คู่กู้คน ตำบลดอยหล่อก็ทำกั๋นติ้ง สองแควก็ติ้ง ยางคำก็ติ้ง ส่วนสันติสุขเนี่ย คณะสงฆ์ในตำบลนั้นก็ ได้มอบหมายหื้ออาตมาภาพนั้น เป๋นผู้ตี้จัดก๋านงานบวชฟากฤดูร้อน ศรัทธาญาติโยม ใผมีลูกมีหลาน ตี้ใค่มาบวชกับอาตมาภาพเนาะ ก็เจิญเน่อ โครงก๋านของอาตมาภาพจะบวชนะ มาจุมนุมกั๋น มาโกนหัวนุ่งผ้าขาวในวันตี้ 5 เมื่อแลง 5 เมษานะ ศรัทธาญาติโยม แล้วจะบวชต๋อนบ่ายวันตี้ 6 เมษา แล้วเมื่อบวชแล้วก็จะได้ฮ่ำเฮียนสอนกั๋นไป อบรมกั๋นไป แล้วก็จะเอาไปลาสิกขาตี้วัดใหม่หนองหอย ในวันกตัญญูหลวงปู่ครูบาอินทร์ จัดกั๋นทุกปี๋ จะเอาเณรน้อยเนี่ย ตี้บวชวัดหนองเหียงเนี่ย ศรัทธาญาติโยม เอาไปหามหลวงปู่ ฮูปเหมือนหลวงปู่ มันเป๋นบุญกับลูกกับเต้าหั้นนะ ศรัทธาญาติโยม เนื่องจากหลวงปู่ครูบาอินทร์นี่น่ะ เป๋นอุปัชฌาย์ของอาตมาภาพ และเป๋นอุปัชฌาย์ของครูบาอาจ๋ารย์หลายรูปหลายต๋นในอำเภอดอยหล่อ และอำเภอใก้เคียง เปิ้นก็จะจัดกั๋นเป๋นวันกตัญญูทุกปี๋ในวันปี๋ใหม่เมือง ใก้ปี๋เมืองก็คือวันตี้ 12 เมษายน เฮาก็เอาละอ่อนพระน้อยเนี่ยไปหามฮูปเหมือนหลวงปู่ครูบาอินทร์ แล้วเฮาก็จะทำก๋านลาสิกขาตรงกับวันตี้ 12 ศรัทธาญาติโยม เมื่อลาสิกขาเรียบร้อย ตางคณะสงฆ์ในตำบลสันติสุขก็จะมีทุนก๋านศึกษาหื้อคนละทุนละทุน เนี่ย แต่บ่นักบ่น้อยนะ ศรัทธาญาติโยม มอกเป๋นก้าข้าวต้มขนมละอ่อนปิ๊กบ้านเนี่ยกะ เนาะ เป๋นข้าวต้มขนมละอ่อนปิ๊กบ้าน และอาตมาภาพก็เข้ามามุมมาบ้าตี้แบะ ตี้เฮาไปบิณฑบาตก็จะแบ่งหื้อละอ่อนเนี่ยปิ๊กบ้าน หันก่อ หื้อละอ่อนเนี่ยกึ๊ดเติงหาวัดหนองเหียง กึ๊ดเติงของคณะสงฆ์สันติสุขตี้จัดกิจกรรมนี้ เพราะว่าอาตมาภาพนั้นได้รับความมอบหมายจากคณะสงฆ์ในตำบลสันติสุข ได้มอบหมายจากผู้ใหญ่บ้าน กำนัน สท อปต. ทุกคน ว่าหื้อจัดตี้วัดหนองเหียง ท่านตังหลาย ก๋านบวชครั้งนี้ก็ต้องมีก๋าน ใผตี้ใค่ร่วมทำบุญกับอาตมาภาพ ตี้จะบวชภาคฤดูร้อนเนี่ย ก็เจิญติดต่อสอบถามอาตมาภาพได้ โดยอาตมาภาพนั้นจะได้ขอบคุณศรัทธาตี้ฮับเป๋นเจ้าภาพ อาตมาภาพตั้งใจ๋บวช 30 ต๋นเน่อ ศรัทธาญาติโยม 30 ต๋น เพราะจะเอานักเหลือเปิ้นนะ โอ้ อาตมาภาพคงจะสู้บ่ไหว ศรัทธาญาติโยม ก่ำลังเป๋นใหม่เนี่ย แต่สตาร์ทเวยก็บ่ได้เนี่ย เอามอกอุ่นเครื่องเนี่ยกั๋นเนาะ ปี๋หน้าฟ้าใหม่ก็ว่ากั๋นไป ศรัทธาญาติโยม เอา ปี๋หน้าฟ้าใหม่ก็ว่ากั๋นไป ศรัทธาอี่ป้ออี่แม่ก็ ใผมีลูกมีหลานก็มาติดต่อสอบถามตี้อาตมาภาพตี้วัดหนองเหียงได้เน่อ ตี้วัดหนองเหียงได้ ก่อนตี้จะเตสน์น้ำเตสน์ธรรมนี่ อาตมาภาพก็อนุโมทนากับเจ้าภาพผ้าไตรเน่อ เจ้าภาพผ้าไตรชุดละ 500 บาท ก็หมายมีป้อบุญธรรม แม่รัตนา สังคำฟ้าน บ้านโป่งหนอง อำเภอเวียงป่าเป้า นึ่งชุด 500 บาท แม่นิด กรสวรรค์ บ้านโป่งหนอง เวียงป่าเป้า นึ่งชุด 500 บาท แม่อรพิน นางสาวพลอยพิไล กองน้อย เวียงป่าเป้า นึ่งชุด 500 บาท แม่คำมูล อินใจ บ้านป่าเหมือด แม่คำมูลเนาะ อินใจ ก็ถ้าอาตมาจ๋ำบ่ผิดเน่อ บ้านป่าเหมือด ป่างิ้ว เวียงป่าเป้า นึ่งชุด 500 บาท แม่ปานี อินใจ บ้านป่าเหมือด ตำบลป่างิ้วเนาะ เวียงป่าเป้า นึ่งชุด 500 บาท แม่จันสวย วันเก๋ บ้านป่าเหมือด ตำบลป่างิ้ว นึ่งชุด 500 บาท แม่พันธุ์ พุทธิยะ บ้านสันตอ ตำบลบ้านโป่ง เวียงป่าเป้า นึ่งชุด 500 บาท แม่ดี พุทธกร บ้านป่าเหมือด ตำบลป่างิ้ว เวียงป่าเป้า นึ่งชุด 500 บาท แม่เทียมจาน คนเที่ยง บ้านสันบ่าเค็ด เวียงป่าเป้า นึ่งชุด 500 บาท โยมสมพร รัตนัง สันทราย นึ่งชุด 500 บาท อนุโมทนากับโยมสมพรเน่อ ตี้ว่าจะเป๋นเจ้าภาพในงานฉลองต๋าตั้งหื้ออาตมาภาพ และแม่รจนา คำพีระ บ้านต้นแหนหลวง อำเภอสันป่าตอง นึ่งชุด 500 บาท แม่บุญลำปาง นึ่งชุด 500 บาท และป้อปา แม่ศรีพาน บ้านสองแคว นึ่งชุด 500 บาท แม่ติ๊บนะ แม่ติ๋ม สมมาเนาะ แม่ติ๋มเนี่ย แม่ติ๋มบ้านอุโมงค์ ละปูน หนึ่งชุด 500 บาท แม่บุญศรี ซางเรง บ้านต้นเผิ้ง เวียงหนองล่อง สามชุด 1,500 บาท สามชุด 1,500 บาท แม่จันทร์ฟอง ท่านพันตำรวจโทพุทธชัย ยะยอง แม่บัวเร็ว แม่บัวเร็ว หนึ่งชุด 500 แม่บัวเร็วร่วมทำบุญแหม 200 แม่เพ็ญ แม่เพ็ญ ขาวเตี้ย ต้าจ๊าง เวียงหนองล่อง หนึ่งชุด 500 บาท แล้วก็มีแม่ศรีลา สุริยะ บ้านตุ้งลูก เจ็ดชุด 2,500 บาท นายเกษม นางบุญเรือน จันทร์วงศ์ บ้านหนองเหียง หนึ่งชุด 500 บาท นางยุธิภา สิมหาชาติ กรป.กลาง หนึ่งชุด 500 บาท แม่อุ๊ยซอน ผัดใจ บ้านหนองเหียง หนึ่งชุด 500 บาท แม่จิตตา นางสาวปัทมาพร อินทร์เภา บ้านดงป่าหวาย หนึ่งชุด 500 บาท แม่ตองจิต เขตการสันกำแปง หนึ่งชุด 500 บาท พ่อพรวิไล ตันไหว หนึ่งชุด 500 บาท ศรีธร กาวิชัย หนึ่งชุด 500 บาท นายแดง นางอัชรา หนึ่งชุด 500 บาท น้องเฟิร์น เต็ม หนึ่งชุด 500 บาท ขออนุโมทนาสาธุ อันนี้อยู่โดยปุยศรัทธาญาติโยมตังหลาย อันนี้ก็มีคนมาร่วมแห่งนี้ ก็มีแม่อ้อย ทามัน บ้านสันป่าเข็ด เวียงป่าเป้า หนึ่งชุด 500 บาท แม่บัวผิว บุญเรือง ตำบลเวียง เวียงป่าเป้า 50 บาท ป้อหนานจู รู้งาม บ้านสันป่าเข็ด 100 บาท แม่ขมูล บุญเทพ บ้านห้างต่ำ อำเภอเวียงป่าเป้า หนึ่งชุด 500 แม่จินดา มหาคำ บ้านสันต๋อ บ้านโป่ง เวียงป่าเป้า 100 บาท แม่ออนเนาะ เป็ดวอน บ้าน อันนี้ 40 บาท แม่ศรี แม่เพ็ญศรี เงินแท้ บ้านกู่เตา เวียงป่าเป้า 100 บาท แม่คำ แม่บัวคำ วงศา บ้านสันหลวง ตำบลสันโป่ง แม่นฮับบ่ผิดเน่อ ศรัทธาญาติโยมเนาะ อาตมาภาพฟังโทรศัพท์เนาะ เวียงป่าเป้า 100 บาท อนุโมทนาสาธุเน่อ ศรัทธาญาติโยมเนาะ ใผตี้จะคิดทำบุญกับอาตมาภาพก็มาหาอาตมาภาพตี้วัดหนองเหียงได้เน่อ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรม จื้อว่าไขปัญหาปริศนาธรรม โดยต้านเจ้าภาพก็หมายมีป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย คนสู้ชีวิต เวียงหนองล่อง ตานไปหื้อกับป้อน้อยปัน แม่เงิน จีนาอิ และตานไปหาป้อศรี แม่สอน ขาวเตี้ย และนายอเนกชัย กวิน ตี้จะเดินตางไปต่างประเทศ ก็ขออานิสงส์แห่งก๋านฟังธรรมครั้งนี้ เตสน์ครั้งนี้หื้อนายอเนกนั้นเดินต้าเดินตานปลอดภัย ยังบ่ปอตานไปหาป้อสอนชัย ชัยกพินต่อไป ขอหื้อเป๋นบุญเป๋นกุศลกับต้านเจ้าภาพเน่อ เอาละ ศรัทธาญาติโยม อาตมาภาพจะได้เตสน์ธรรมแล้ว ท้ายรายก๋านก็จะได้มาอู้มาจ๋าต่อไปเนาะ เอาละเน่อ ตั้งใจ๋ไหว้ธรรมเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัตถะโว ดูราสะโพธิสัตว์ตังหลาย ตึงญิงจายหนุ่มเฒ่า อันมีใจ๋บ่เศร้า ใจ๋บาน หุมกิ๋นหุมตาน บ่ขาดบ่ได้ประมาท รักษาวันศีลฟังธรรม ปากั๋นมาจ๋ำศีลภาวนา อบรมก๋ายาวาจ๋าจิตใจ๋ ฟังธรรมไปจ๋ำบทใดข้อไหนเอาไปแก้ ตี้หมู่เฮาตังหลายต้านผู้ฟังบ่ฮู้เป๋นนา เปื้อนเป๋นนา บ่เป๋นผู้หลงงมงาย เกิดมาดอมได้ปังเป่าบ่ฮู้ เงื่อนเก่ากำสอนขององค์สมเด็จพระพุทธเจ้า เหมือนกิ๋นข้าวบ่ได้เถ้าแก่ อยู่รอวันต๋าย บ่เกิดขวนขวายเรื่องวัดเรื่องวา วัดวาบ่เข้าศีลธรรมนั้นเล่า บ่เข้าจิตใจ๋ จะเอาบุญตี้ไหนไปจ้วยกำ เมื่อเฮาต๋ายความหน้า ความไหว้ธรรมะเหมือนน้ำเย็นใส เย็นก๋ายสุขสบาย เย็นใจ๋ผ่องแผ้ว ธรรมกำสอนประเสริฐเลิศแล้ว เป๋นเพชรงามแก้วใสงาม คนใดประพฤติปฏิบัติต๋าม รอดป๊นภัยมารโศก เจยบันค่ำเจ้า บ่ต้องมาโศกเศร้าเคืองกา เถิงดับขันธ์มา มวยบางจากโลกกว้างเมืองคน จักได้เสวยผลลำบากตี้ประเสริฐวิมานบนนั้นแลนา ป้อแม่ศรัทธามวลหมู่ตี้ปากั๋นนะ นั่งฟังธรรมตังสถานีวิทยุ ปากั๋นเอาหูต๋าฟัง ตี้ใจ๋แจ้งใจ๋ ใจ๋แจ้งขี้เจยบันนา บุญสมปานจึงได้ปากั๋นได้ฟังธรรมตังสถานีวิทยุ บัดนี้ต๋นตั๋วอาตมาจักกล่าวเจ หื้อต้านตังหลายฮู้แท้งตี้แจ้งใจ๋ จักไขไปก่อนไกล พระหน่อไตรสัพพัญญู ต๋นเป๋นครูแก่โลก ได้นำโชคมงคลนา ได้มาโปรดหมู่เฮาตังหลายในโลกกว้าง คือธรรมะกำปริศนา ก๋านอามิ รกาบ่ได้นัก พระเจ้าบัณฑิตได้คิดกำสอน แฝงไว้เป๋นปริศนา ใจ๊ปัญญาเฉลียวฉลาด ฮู้แจ้งขาดความหมายปริศนาธรรม บรรยายไปดังนี้แลนา นึ่ง สาสีปืนปูไว้บ่มี บ่กู้ต้านผู้เสวยได้ใหญ่ บ่ควรตอดละ เป๋นธรรมอุดม จื้อว่าพรหมวิหารตังสี่ มีเมตต๋ากี้เจยบานนา ฮักวงศ์วานปี้น้องผู้เกี่ยวข้องกั๋นนั้น อย่ามีใจ๋ขี้โกรธ มีใจ๋โปรดผานี คนบ่มี คนตี้ตุ๊กข์ยากตุ๊กข์ลำบาก เข้าของมีใจ๋ปองอบอุ่ม จ้วยเตื้อมกุมโดยเมตต๋าแลนา กรุณาหันนาเจ้าประจาตุ๊กข์ยาก ก็มีใจ๋อาสงสารสละตานบริจาค เป๋นบุญเป๋นกุศลตี้เขาทุรนเดือดร้อน เปิ้นตุ๊กข์ย้อนนา อนาถาเรียกว่าความกรุณาเน่อเจ้า มุทิตา เล่าบ่เศร้าเคืองขี บ่อิจฉาเบียดเบียนคนอื่น มีใจ๋จมจื้นยินดี บ่หื้อผู้อื่นมีโจคลาภ โน้มน้อมมากราบอนุโมทนา บ่นินทากล่าวละว่าเต้าเจตาม มีศีลธรรมฮักษา จื้อว่ามุทิตานี้แลนา สี่ อุเบกขา บ่ติสตา ยินดียินฮ้าย บ่ใส่ร้ายป้ายสี บ่ย่ำยีคนอื่น ใจ๋จมจื้นวางเสย บางพ่องก็เกยมานุ่นเต้า มีเข้าของเงินคำ บาปกรรมสั่งไว้ ตุ๊กข์ยากไร้อนาถา มีอุเบกขาตำไว้ จ้วยเหลือบ่ได้ก็อย่าดุแควนนา เน็บแนมคนอื่นความบ่ฮู้ มีอยู่บทเดียว อย่าจะเดียวไปสัปปะ ได้แก่องค์สมเด็จพระพุทธเจ้า เจ้าพุทธเฮาตังหลายก็ปากั๋นขวนขวายน้อมกราบขึ้นวันค่ำ ไหว้ว่าพุทโธเป๋นสรณะยิ่ง อนาโกว่าบทพุทโธบทเดียวเต้าอั้นนา โหน ตังเตียวนั้นก็มีแปด พระจึงจี๊แกดว่าเป๋นมรรคา เป๋นตางอริยะตังประเสริฐสุขล้ำเลิศโลกา มัชฌิมาตังเตียว 8 เส้น บ่หลีกเว้นสันใด ต้านตังหลายสุขสบาย จัดนี้แลจัดนา ไปสู่สันจั๋นฟ้านิรพานแลนา วางต๋นมาเป๋นตังจอบ ประกอบด้วยก๋ายวาจา มีสัมมาทิฏฐิเป๋นเก๊า ตลอดต่อเต้าสัมมาสมาธิสุดป๋ายนั้นแลนา ปริศนาธรรมเลิศแล พระจึงแวดไว้มีสาม ได้แก่แก้วตังสาม บ่เศร้ามีพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์องค์ข้าเจ้า เป๋นแก้วทรงล้ำเลิศล้ำค่า อันหากค่าบ่ได้ จะพูดก็ปากรนะ ไว้อันจะดีหาตี้ไหน บ่มีแก้วในโลกสูงยิ่งกว่าแก้วตังสามประก๋านนี้แลนา ปัจจุบันนี้นา มีเสี่ยวคนนึ่งปากั๋นอำตึงไปมา ได้แก่ตั๋วเฮานา ในโลกนี้ต้านจีจ๋ำแนกอาก๋าน 32 ประมาณครบถ้วน ทุกข์แดดร้อนไปใต้ตับหัวใจ๋ปามร้อน นิจจังมันบ่จีรังยาวอยู่ได้ แถมประก๋านนึ่ง อสุภะมันขะแยะขะแยง เป๋นแห่งความโสโครก เป๋นตี้อยู่โลกอันนา 808 ประก๋านแลนา แน่ไปมากต้านตังหลาย อาจจะได้เบียดเบียน มรณะละวีค่ำกา คนโลกละยิ่งใจ๋ วุ่นวะวุ่นวาย กระตกแต่งรูปแห่งก๋ายสังขาร ผิวพรรณเงินตอนเสี้ยงเป๋นหมื่นเป๋นแสนเป๋นล้าน ก็เพราะว่ามาหลงรูปก๋ายสังขาร บ่ฮู้สภาวะธรรมะตังหลายแลนา มีหลายประสาทซ่อนอยู่ใน ขึ้นตัณหากิเลสปัญหา ตัณหา 108 ก็เอามาเป่าแปดในสังขารจิตวิญญาณ ภพภูมิผ่อแลนา ทุกค่ำเจ๊า ก๋างเวินนะก๋างวันเป๋นก๋างคืนเป๋นควัน ก๋างวันเป๋นไฟ ตี้ซ่อนอยู่ในสังขารของเฮานี้แลนา มนุษย์คนตังหลายเฮย เซาะหาบ่เขียม จะเปรียบหื้อว่าคนทำชั่วย่อมมีนักหนา ปะปานคนทำความดีก็มีนักปฏิบัติ เมติกล่าวว่าคนดีมีน้อย คนถ่อยมีหลาย มนุษย์ยิ่งใจ๋จะบาปหยาบยา มีทั่วโลกละเมืองคนนา ยิ่งคนสมัยบ่เดี่ยวนี้นา ต้านตังหลายเฮย สับสนมนุษย์มืดมน บ่มีศีลธรรมก็มีนักหนา ปะปานคนจังไรผีเปรตนาสังเวชแต๊หนอ บ่ละอายตั๋วเก่า จื้อเสียงเน่ายังบ่ต๋าย หมู่คนเฮายิ่งใจ๋ปากั๋นละเวน ศีลห้าศีลแปดก็ปากั๋นปฏิบัติฮักษา อย่าได้จ๋ำจ๋าแต่กำปาก ใจ๋หักมัวดำ ปากเป๋นธรรมใจ๋ดำนั้นแลนา หื้อปากั๋นพร้อมกาจ๋าวาจ๋า ความชั่วหื้อหนีไก๋ไปไก๋ เอาความดีมาก๋าย คนดีหลายหายากเดิมมา จุ่งปากั๋นพัฒนาจิตใจ๋แต๊แลนา มีโจ๋รคนนึ่งเตียวตวยมาบ่ขาด ได้แก่พญามัจจุราชตวยเฮาต๋ามความต๋าย มนุษย์ยิ่งใจ๋เจ้านายยศใหญ่ คนตุ๊กข์ยากไร้มหาเศรษฐี ก็บ่สามารถหลบหนีหลีกป๊นได้ เหตุนั้นนา ต้านตังหลายอย่าได้ประมาทแลนา อย่าหวงกิ๋น หวงโลภตัณหา ฮู้บ่ฮู้วัดวาศาสนา นานาพ่องก็ปอเป๋นป้ออุ๊ยแม่อุ๊ย ยังบ่เข้าวัดเข้าวา จะเอาอะหยังมาเป๋นเสบียงไปปะนา อย่ารอถ้าไปฟากฟ้าสวรรค์หัน บ่หันตึกหันขันข้าวตอกดอกไม้ ไปน้อมไหว้ปุ้นกิ๋นปุ้นตานอย่างมา มัจจุราชก็มาตกใส่เฮานี้แลนา ต้านตังหลาย ป้อแม่ศรัทธา ญิงจายลูกหลานต้านเต้ากู้คนคนนา ฟังปริศนาธรรมตั้งแต่เจ๊านักปราชญ์เจ้าบัณฑิตแบบโบราณปรัชญา อันเฮาลึกหนาประปานก็แตกสานใจ๊ปรัชญากึ๊ดเอาแลนา ศรัทธาก้อยค่อยฟังไป เข้าใจ๋ไป จดจ๋ำไป เก็บอยู่ในใจ๋ เป๋นแสงสว่าง แสงสว่างส่องตัง หื้อเฮาฮู้บทแห่งของธรรม ปฏิบัติต๋ามบอกไว้ เตี้ยงจากต้านตังหลาย สุขสบายแลนา ต้านตังหลายเฮย จุคู่จุคนตี้ฟังธรรมเตสนา ปัญหาเต้านี้ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่บรรดาศรัทธาต้านผู้ฟัง อาตมาภาพได้เตสน์น้ำเตสน์ธรรม ไขปัญหาปริศนาธรรม หื้อกับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก อยู่กับศรัทธาไปมาเกิ่ง 1 ชั่วโมงแล้ว ศรัทธาญาติโยม อาตมาภาพก็จะออกรายก๋านปั๊วก่อน 6 โมง ศรัทธาญาติโยม 10 นาทีออก เพราะว่าจะรอหื้ออาจ๋ารย์วรรณชัยเปิดสัญญาณมา เปิ้นก็จะได้เกาะเกี่ยวสัญญาณต่อไป น้ำธรรมไขปัญหาปริศนาธรรม ต้านเจ้าภาพก็คือป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย ตานไปหื้อกับป้อน้อยปัน แม่เงิน จินาอิ ป้อศรี แม่สอนขาวเตี้ย และนายอเด็กชัยกวิน ตานไปหื้อกับป้อสมใจ ชัยกวิน ศรัทธาญาติโยม อาตมาภาพได้เตสน์จบไป เปิ้นก็เปรียบเทียบคนเฮาน่ะ ศรัทธาญาติโยม อย่างตี้อาตมาภาพว่า กาเฮานั้นน่ะ ฟังธรรมแล้ว อย่างกำโบราณเปิ้นว่า ฆ่าจ๊างก็ต้องก๋านงา อย่า ถ้าฆ่าป๋าเฮาก็ต้องก๋านเนื้อ ถ้าฆ่าเสือเฮาก็ต้องก๋านหนัง ถ้าเฮาฟังน้ำฟังธรรมแล้ว เฮาก็ต้องก๋านปัญญาตี้จะเกิดขึ้นกับตั๋วเฮา ตั๋วปัญญาเนี่ย ศรัทธาญาติโยม จะทำหื้อเฮาน่ะมีความสุขความเจริญ กับตั๋วปัญญานี่จะเกิดขึ้นต๋อนไหน ศรัทธาญาติโยม ก็เกิดขึ้นต๋อนตี้เฮาฟัง เกิดขึ้นต๋อนตี้เฮาฟัง ศรัทธาญาติโยมตังหลาย ถ้าเฮาหมั่นฟังหมั่นอ่าน เฮาจะเกิดตั๋วปัญญา อย่างอาตมาภาพนะ โอ้ ศรัทธาญาติโยม อาตมาภาพก็ไปฮ่ำไปเฮียนร่วมกับต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรมเนี่ย เปิ้นปาอาตมาภาพไปฮ่ำไปเฮียน โอ้ ถ้าบ่มีต้านอาจ๋ารย์เขาเหล่านี้นะ ศรัทธาญาติโยม มีครูบาอาจ๋ารย์ปาอาตมาภาพไปนะ บ่มีวันนี้เน่อ อาตมาภาพก็จะอู้บ่จ้างบอกบ่ถูกเหมือนกั๋น เมื่อเฮาฮ่ำเฮียนมาแล้ว ศรัทธาญาติโยม เฮาก็ลองมาประพฤติปฏิบัติกับต๋นกับตั๋วเฮา เมื่อเฮามาประพฤติปฏิบัติกับต๋นกับตั๋วเฮาแล้ว มันก็จะเป๋นผลเกิดขึ้นกับต๋นกับตั๋วเฮา ศรัทธา ถ้าเฮาบ่มาประพฤติปฏิบัติกับต๋นกับตั๋ว มันเป๋นผลน่ะ มันบ่ได้ มันก็บ่เกิดเป๋นผล เหมือนกับศรัทธาญาติโยมปลูกลำไยน่ะ หมั่นทำนุบำรุงมัน หมั่นใจ๋ปุ๋ยใส่น้ำมัน มันก็จะเป๋นหน่วยเป๋นผลมา ก็เป๋นราคา มีก้าดมีคาราเลี้ยงอาชีพเฮาต่อไป เพราะฉะนั้นเฮาหมู่เฮาต้านตังหลายมีปัญญาเหมือนกั๋น มี 24 ชั่วโมงเหมือนกั๋น เฮาก็ได้เฮียนฮู้แล้ว เฮาก็มาใจ๊กับเนื้อกับตั๋วเฮา องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นตรัสว่า ตึงวันเนี่ยมีโจ๋รเนี่ยไล่เฮาโดยตลอด ศรัทธาญาติโยม เฮาจะนอนมันก็เฝ้าเอาต๋อนเวลาเฮาเผลอ เวลาเฮานอนหลับนะ เฮาจะเตียวไปหั้นไปนี่ มันก็เอาต๋อนเฮาเผลอ ศรัทธาญาติโยม ถ้าเฮาจะใจ๊อาวุธเหล่านี้เนี่ย ใจ๊ฆ่ามันอย่า เฮาก็ใจ๊วิธีในก๋านฮู้จัก เฮาก็ต้องไปทำบุญสุนตาน สร้างบุญสร้างบารมีกับต๋นกับตั๋วเฮา หื้อเป๋นต๋นเป๋นตั๋วเฮา เปื้อจะเอาไปกิ๋นในวัยภายภาคหน้า ศรัทธาญาติโยม ถ้าเฮาทำบุญไว้แล้ว เฮาต้องเอาไว้กิ๋นในวัยภายภาคหน้า อย่างเปิ้นบอกว่า ถ้าเฮาทำบุญแล้ว เฮาไปสร้างบุญสร้างกุศลแล้ว เฮาก็ทำบุญทำกุศลนะ เฮาก็เอาไว้กิ๋นในไปภาคหน้า ทำบุญถ้าเอากุศล ทำบุญเพื่อหวังผลประโยชน์ ทำบุญเพื่อเปิดผีต๋าย อย่างเปิ้นว่า ทำบุญแก่ญาติกาปี้น้อง ทำบุญเจตนาศรัทธา อย่างศรัทธาญาติโยมตี้ทำบุญกับอาตมาภาพ บางคนบ่ใจ้ฮู้จัก โทรมาหาอาตมาภาพนะ โอ้ ใค่ทำบุญกับต้านพระครู ต้านพระครูยังมาพ่อง อาตมาภาพนะ มันบ่ใจ้ได้ปอย ศรัทธาญาติโยม เตื้อคณะปอยก็บ่ได้ปอยกับเปิ้น อย่างวันตี้ 21 เนี่ย ก็บ่ได้ปอยมา อาจจะไปเมื่อลุนไปทำบุญกับหลวงป้อก็ได้ เพราะว่าอาตมาภาพจะต้องนำโรงเรียนผู้สูงอายุเนี่ย ไปทัศนศึกษา ไปทำการอบรมต่างจังหวัด โดยมีเทศบาลตำบลแสนสุขเปิ้นหื้องบประมาณ หื้อปาคนเฒ่า ศรัทธาญาติโยม ปาผู้สูงอายุในตำบลเนี่ย คัดแต่ละหมู่บ้านตี้จะต้องไปดูงาน แล้วก็เอามาใจ๊กับในหมู่ในคณะต่อไป ตี้อาตมาภาพว่ามีโจรตวยฆ่าตวยเฮาไปตลอด โดยเฮารอทีเผลอ นั่นคืออย่างมัจจุราช มัจจุราชเนี่ยต้านตังหลาย มันก็จะตวยเฮาไป ตวยเฮาไป เวลาเฮาเผลอเนี่ยนะ ศรัทธาญาติโยม มันก็จะ โอ้ มันก็จะจับเฮาเลย อี่ป้ออี่แม่ลองสังเกตเต๊อะ มัจจุราชมันไล่ยับเฮาเต๊อะน้อย ก็เฮากู้นั่นมันเอาเฮาไปเลย มันยับต๋อนตี้ไหนก่อน ต้านตังหลาย มันยับแข้งยับขาเฮาก่อนเหรอ อี่ป้ออี่แม่ลองสังเกตก้า ถ้ามันกิ๋นมันตานน่ะ เฮามีลมหายใจ๋ทุกวันก็เพราะบุญเฮา มันยับแข้งยับขาเฮา เฮาลุกยากเหรอ ปวดหัวแข้งปวดหัวเข่า แล้วยับไปกำเต๊อะน้อยเต๊อะน้อยเต๊อะน้อย เนี่ย อาตมาภาพเลยบอกว่า โอ้ ศรัทธาญาติโยม เฮามีเวลาอยู่ 3 วัน อย่างตี้อาตมาภาพว่า นึ่ง เมื่อตะวาตี้เฮาใจ๊ผ่านไป สอง วันนี้ตี้เฮาก่ำลังจะใจ๊อยู่ สาม ตี้เฮาจะใจ๊วันพูกนี้ตี้มาเถิง เนี่ย เมื่อตะวาเฮาใจ๊ไปแล้ว เฮาเกย เฮาได้ทำอะหยังไว้พ่อง เฮาเป๋นคนขี้มิ่งก่อ เฮาเป๋นคนขี้จ่มก่อ เฮาเป๋นคนตี้นินทาเปิ้นก่อ แต่มันก็เป๋นเรื่องธรรมดา ศรัทธาญาติโยม บางคนบรรดาป้ออุ๊ยแม่อุ๊ยน่ะ เปิ้นก็มาบอกว่า โอ้ ต้านพระครู แม่อุ๊ยเป๋นคนไปวัด แม่อุ๊ยเป๋นคนไปทำบุญตี้หั้น แม่อุ๊ยยังเป๋นคนนินทา โดนนินทา โอ้ ศรัทธาญาติโยม ก๋านนินทาว่าหื้อกั๋นเนี่ย มันมีตั้งครั้งอดีตพุทธกาลนานมาแล้วเนาะ เมื่อสมัยพระพุทธเจ้าเฮาเกิดแล้ว ก่อนตี้จะเปิ้นจะนี้แล้ว เฮาก็ต้องเอานึกเถิงก๋านพระพุทธเจ้า ขนาดพระพุทธเจ้าเฮาดีตี้สุด คนยังนินทา อ๋อ คนยังปองหลายพระพุทธเจ้าเฮา แต่เฮาก็ เฮาเป๋นมนุษย์เตียวดิน เป๋นคนธรรมดา มันก็จะต้องมีคนนินทาเป๋นเรื่องธรรมดา ถ้าคนบ่นินทาเนี่ย ศรัทธาญาติโยม ถ้าคนนินทาเฮาก๊าน แสดงว่าเฮาก๊าน ก๊านมัจจุราชละ ก๊านตั๋วห้าม ก๊านตั๋วบ่ดีตี้มาห้ามเฮาไว้ละ ถ้าว่าก๊านมัน เฮาก็จะผ่านหมู่นี้ วันบุญกุศลก็ติดเนื้อติดตั๋วไป อี่ป้ออี่แม่จะเอาใผเป๋นแบบอย่าง ก็เอาครูบาเจ้าศรีวิชัยหั้นกา เนาะ เปิ้นโดนคนตังหลายแกล้ง โดนคนตังหลายตี้แต่ก่อนน่ะ โดนคนนินทาว่าร้ายสัพพะสวัสดิ์ แต่ครูบาเจ้าศรีวิชัย เฮาบ่ยอมก๊าน บ่ยอมละ ละครูบาขาปี๋หั้นเนาะ เนี่ย ต้านตังหลาย เปิ้นบ่ยอมก๊านหรอก เนี่ย เฮาต้องเอาผ่อครูบาอาจ๋ารย์เนี่ยเป๋นแบบ เป๋นแนวติตั๋วอย่างหื้อเฮา อาตมาภาพเนี่ย แต่ก่อนนี่สนใจ๋กับเรื่องนินทานี่นะ บ่าเดี่ยวนี้ โอ้ บ่สนใจ๋ละ ใผจะว่าจั่งใด ขอหื้อเฮามีลมหายใจ๋สร้างคุณงามความดีเต้าอั้น เมื่อสร้างคุณงามความดี ความดีนั้นก็จะย้อนมาหาเฮาแน่นอน ศรัทธาญาติโยม แต่มันจะมาจ๊ามาเวย นั่นก็ขึ้นอยู่ต้นทุนบุญกุศลตี้เฮาทำไว้ อาตมาภาพเป๋นเณรมา พ.ศ. 21 อะ ศรัทธาญาติโยม บวชเป๋นตุ๊เจ้า พ.ศ. 25 บ่าเดี่ยวนี้สู่มาเถิงปัจจุบัน จารย์นี่ก็เป๋นตุ๊เจ้า ตั้งแต่ พ.ศ. 25 มาเถิงปัจจุบัน พ.ศ. 67 เนี่ย เป๋น 41 ปี๋แล้วนะ เป๋นตุ๊เจ้านะ บวกกับเณรก็เป๋น 50 ปู้นละก้า บ่าเดี่ยวนี้เนาะ เกือบ 50 ปี๋แล้วอยู่วัด สร้างมาเรื่อยๆ สะสมมาก็เรื่อย สักวันนึ่งน้ำก็เต็มน้ำคุเต็มถัง ศรัทธาญาติโยม ก็เถิงมาเถิงปัจจุบันเนี่ย เนี่ย อาตมาภาพถึงมาอู้มาจ๋า เพราะฉะนั้น หมู่เฮาต้านตังหลายก็ต้องมีพรหมวิหารตังสี่อยู่ในจิตในใจ๋เฮา มีเมตตา กรุณา มุทิตา อุเบกขา ศรัทธาญาติโยม เอาไว้ในจิตในใจ๋ อี่ป้ออี่แม่เฮาทุกท่านทุกคนตวย อาตมาภาพก็อนุโมทนากับศรัทธาต้านเจ้าภาพ ตี้ได้เป๋นเจ้าภาพผ้า เจ้าภาพทำบุญ 10 บาท 10 บาท อาตมาภาพก็จะเอามาเป๋นก้าอาหารละอ่อนนี่ก่ะ ก้าอาหารพระน้อย ตึง 7 วันก่อนนะ ศรัทธาญาติโยม เมื่อเจ๊าก็เป๋นข้าวต้ม เมื่อตอนก็ต้องเป๋นอาหาร เลี้ยงละอ่อน ศรัทธาญาติโยม ลองนึกเถิง หลับต๋านึกเลี้ยงลูกของต้านเต๊อะ บึดจะกิ๋นอันนั้น บึดจะกิ๋นอันนี้ เฮามาสร้างวินัยของเขา ศรัทธาญาติโยม ถ้าใผใค่เอามาบวชกับอาตมาภาพ มาถามตี้วัดหนองเหียงได้ มากรอกใบสมัครได้ และขอบคุณอี่ป้ออี่แม่ ศรัทธาญาติโยมตี้ฮับผ้าหื้ออาตมาภาพ ตี้เอามานุ่งหื้อพระน้อยเนาะ มันเป๋นบุญเป๋นกุศลกับจูอุดหนุนเฮานะ ศรัทธาญาติโยมเนาะ อาตมาภาพขอขอบพระคุณอนุโมทนา บวชแล้วก็จะเอาไปลาสิกขาตี้วัดใหม่หนองหอย เอาไปหามหุ่นขี้ผึ้ง หลวงปู่ครูบาอินทร์ต้านตังหลาย โอ้ เฮาผ่อแล้ว เฮามีความสุขแล้วตี้เฮาได้ทำไว้ แล้วก็จะได้มอบทุนก๋านศึกษาหื้อกับละอ่อน เหลือนักเหลือน้อยก็ว่ากั๋นไป ต๋ามงบน้อยขีดน้อย ศรัทธาญาติโยมก่ำลังจะทำปี๋นี้ เดี๋ยวเปิ้นมอบงานหื้อศรัทธาได้เป๋นเจ้าคณะตำบลใหม่เนาะ ก็ได้รับความเมตต๋าจากบรรดาศรัทธาญาติโยมนะ จากแล้วก๋านแล้วงานบวชนี่แหละ ศรัทธาญาติโยม อาตมาภาพก็จะได้ทำบุญฉลองก๋านตั้ง ก็อนุโมทนากับโยมสมพร รัตนัง บ้านสันทราย กับโยมบุญเทียน แม่บุญเทียน สิริวัลย์ แม่แก๊ดน้อย หรือว่าตี้เปิ้นจะว่า โอ้ จะมาเป๋นจ้วยเป๋นเจ้าภาพหื้อ เป๋นประธานหื้อหรอก ไว้ เป๋นตั๋วแทนของคลื่นสีขาวเนาะ ท่านพระครูเหรอ อนุโมทนากับโยมสมพร รัตนังเน่อ และก็โยมบุญเพียร สิริวัลย์ บ้านแม่แก๊ดน้อยสันทราย จื้อเล่นเปิ้นอาตมาภาพก็ลืมไปแล้วนี่ อันนี้เปิ้นเขียนว่าโยมบุญเทียน สิริวัลย์เนี่ย และก็โยมสมพร รัตนัง โอ้ อันนี้ไปกู้ตี้ ก็ได้ปรารภกับอาตมาภาพว่า ถ้าสืบจะต๋าจะเป๋นเจ้าภาพจ้วยเน่อ และท่านพระครูก็นิมนต์ครูบาอาจ๋ารย์ต๋ามวัดต๋ามวามาแหมเน่อ อาตมาภาพก็น้อมรับ ก็ขอบคุณเน่อ วันตี้ 22 มิถุนาเปิ้นนะ โยมสมพร ก็อนุโมทนาว่าจะมาจ้วยอาตมาภาพ อนุโมทนาสาธุ บุญนี้ก็สะสมไปเน่อ โยมสมพรกับโยมแม่บุญเพียร สิริวัลย์ เป๋นบุญก้ำบุญจู กะก๊าขาย ก็ขอหื้อมีลูกค้ากั๋นนักๆ หื้อได้เงินกั๋นหลายๆ มีลูกมีหลานก็หื้ออยู่ถ้อยฟังกำต่อไป เอาละ ศรัทธาญาติโยมก็จะหื้อโทรแล้วเน่อ โทรตี้ 082 885 7225 เอา ใผจะโทรก็โทร 082 885 7225 บอกแหมกำเน่อ 082 885 7225 ใผก็จะโทรก็จะโทร เอ้า ฟังอยู่ตังใด ตังเมืองฝางก็ดี ตังใดก็ดี ตังไชยปราการ แม่เสาหลัก ลูกละกา เอ้า สายแรกเลย ศรัทธาเน่อ เจ้า เจริญปอน เจ้า แม่หยัง แม่ดวงดี น้ำรัตน์เจ้า อี้ก่ะ แม่ดวงดี โทรตังนี้แหละ ถูกต้อง แม่ดวงดีเนี่ย มันบ่ได้ไปวัด บางทีก็เข้าแต่แล้วไป อันน่ะ ก็มัน บ่าเดี่ยวก็ว่าอย่างบ้านนี่แหละ บ่าเดี่ยวก็ ดีละเน่อ ฟังไปนะแม่เน่อ จ้า บุญรักษาเน่อ มันบ่ดีกะ มันบ่เป๋นบาปเป๋นกรรม บ่เป๋นหยัง ได้บุญก่ะแม่เน่อ จ้า เฮาฟังแล้วก็ได้บุญ เฮาปฏิบัติก็ได้บุญเน่อ จ้า เจริญปอน สายต่อไป คนน้อย คนน้อย เจริญปอน สาเจ้า ท่านพระครูเจ้า แม่หยัง แม่นิด บ้านหอม หัวเป้าเจ้า แม่นิด แม่นิด ได้ยินแล้วเนาะ เจ้า นามสกุล นามสกุลกรสวรรค์นี่ แม่นิด เจ้า อ๋อ กรสวรรค์ โอ้ เจ้า ได้สวรรค์ชั้นฟ้าเปิ้นเน่อ คนนี้น่ะ พร้อมครอบครัวนะเจ้า พร้อมครอบครัว อนุโมทนาแม่เน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน โอ้ ป้อบุญธรรม ป้อบุญธรรม อนุโมทนาเน่อ ครับ าธุเน่อ ครับ เจริญปอน สายต่อไป เจริญปอน โอ้ แม่อุ๊ยฟังอยู่นะเจ้า แม่อุ๊ยอิน เจ้า สะเมิง ฟังบ้านทุ่งเรดิโอนะเจ้า เจริญปอนนะแม่เน่อ เจ้า บ้านนี้เปิ้นจะปอนวันพูกนะเจ้า บุญรักษาเน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า แม่ครูฟังอยู่นะ ยังไม่รู้มาจากวันเหมือนกัน แม่หยัง สายทอง ธัญญาแก้ว แม่สายทอง ธัญญาแก้ว แรกเลย อนุโมทนาเน่อ เจ้า บุญรักษา สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่เพ็ญ บุญช่วยชีวิตนะเด้อ แม่เพ็ญ แม่เพ็ญ อนุโมทนา แต่ชัดเจน ต้องจัดการชัดเจนดีเด้อ สาธุ เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่เน่อ จากลำปาง บ้านไร่นา นาน้อย แม่น้อยเน่อ แม่น้อยเนาะ อุตรดีนะแม่เนาะ เจ้า แม่น้อยอุตรดี ฟังชัดเจน ฟังตั้งแต่เจ๊า ฟังปริศนาธรรมม่วนดีเนาะ เออ ม่วนดีเนาะ แม่เข้าใจ๋ดี บุญรักษาแม่เน่อ แม่น้อยเน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุเจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่หยัง นี่ก็มีบุญแถมวันเน่อ ตื่นขึ้นมาก็ได้ไหว้พระฟังธรรมกับท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อเจ้า ท่านพระครู เจริญปอน บุญรักษา สาธุเน่อ สาธุ เจริญปอน สาธุ สายต่อไป เจริญปอน เอาคนน้อย เอา ผู้ใดก็คัดโห เอา เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่สีทอน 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 ชัยปราการ และแม่เสาวลักษณ์ยังบ่ตื่นแต๊ก้าเนี่ย ตื่นแล้วเจ้า อ๋อ เจริญปอนเน่อ เจ้า เจ้า เจริญปอน เอาสายต่อไป เจริญปอน เอ้า แม่พร แม่พร แม่ก็ เจ้า แม่พรสันกำแปง ร้องงัวแดง บุญรักษานะ เออ เจริญปอนนะแม่เน่อ คนน้อย คนน้อยเน่อ หมดเวลาแล้วนะ เออ เจริญปอน เอาคนน้อย คนน้อยฮะ ไล่ไปเตี้ย เจริญปอน ไหว้สาเจ้า แม่ติ๋มอุโมงค์เน่อ เออ แม่ติ๋ม ตะกี้เก็บว่าแม่ติ๊บ ได้รับเรียบร้อยแล้วนะแม่ติ๋มเน่อ เจ้า เจ้า บุญรักษา เอ้า นะ คนน้อย คนน้อยฮะ แม่ติ๋มบ่เข้าใจ๋นะ เจริญปอน แก้วบ้านแม่เลี้ยงนั่นน่ะ แม่หยังก็แม่ แม่แก้วบ้านแม่เลี้ยง เจ้า คืองามเจ้า แม่แก้ว แม่เลี้ยง เจ้า ตี้ว่าจะเอาผ้าไตรกับผ้าอากาศ อ๋อ แม่แก้ว แม่แก้วตี้ลำปางเนี่ยเนาะ เจ้า เสริมงาม อนุโมทนาเน่อ พระครูลืมก็ว่าจะได้ เออ ให้อย่าลืมนี่ แม่แก้ว แม่แก้วนามสกุลก็แม่ แม่ เจ้า แม่แก้วนามสกุลหยังก็ หน้าแฮเจ้า อ๋อ เสริมงามเนาะ เบอร์เนี่ย 089 เนี่ยเนาะ เจ้า ก็เดี๋ยวก่อนเน่อ เดี๋ยวจะได้เอาเบอร์พระครูพระอาจารย์มา เออ แต่ว่าลูกสาวอยู่ตี้ว่าออสเตรเลียแหละเจ้า อ๋อ เบอร์นี่ 093 เอาผ้าไตรแหมเก้าชุดเจ้า อ๋อ อนุโมทนาเน่อ เจ้า ก็จะได้ เดี๋ยวจะเอาเบอร์ตี้อาจารย์จะได้ เออ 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 เดี๋ยวก็อู้กั๋นเนาะแม่เนาะ เจ้า บุญรักษาแม่เน่อ เจ้า บุญรักษา เจริญพรเน่อแม่เน่อ เจริญพรเน่อ สอง สาม อ๋อ บุญรักษาเน่อ เจริญพร สายต่อไป เจริญพร นมัสการเจ้า นี่แม่ดารานะ ฟังตั้งเมื่อใดเมื่อเบาแล้ว แม่โทรติด ติดเนี่ยเจ้า ทอง 500 บาทนะ ไก่แม่ท่านนั้น นี่คือแม่ส่งไปเนาะ เออ แม่บ่ค่อยสบาย เออ ส่งมา ส่งมา มาตี้อันเบอร์หยังคะ เบอร์เนี่ย แล้วก็หมายเลขตี้แม่ส่งอะหยังของกั๋น โอ้ มันยากเน่อแม่ นี่มันนึ่งก็โทรเน่อ ฮะ นึ่งก็โทร มันนึ่งก็โทรเน่อ เออ มันยาก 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 มันยาว มันยาว เวลาจะหมดแล้วแม่ มันจะหมดแล้ว เวลาจะหมดแล้ว เวลาจะหมดแล้ว เออ เออ แล้วก็ว่ากั๋นเน่อ แล้วฟังแม่นะ ฟังจนจบอะ เออ เดี๋ยวเนี่ย เออ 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 เดี๋ยวก่อนเน่อ เอาอะหยังมานักแบะแล้วตี้แบกอันแหมมันหยังตี้เอา เออ ตี้มัน เออ เจริญพรเน่อ เจ้า เจริญปอน เอ้า ถ้าอู้ยาวมันเสียเวลานะเนอะ สุมาเนอะ เจริญปอน แจ้ห่มเนาะ เออ ยินดีเนอะ เอ้า เอาแล้วนะ สายสุดท้าย สายสุดท้ายแล้วเนอะ เจริญปอน แม่หยัง แม่หลวง แม่อยู่บ้านบวก อำเภอลี้เจ้า เออ ขออนุญาตผมรับทราบเนอะ สายเวลาหมดแล้ว อย่าหย่มเนอะ เจริญปอน อ้าว นี่มา เจริญปอน อู้จะเวยเวย เอ้า ศรัทธาญาติโยม เวลาจะหมดละ ปอก่อนเนาะ สุมาเนอะ ศรัทธาญาติโยมเนอะ ปัจจัยเนี่ย ศรัทธาญาติโยมมัน เวลามันน้อยเนาะ ศรัทธาเนาะ เฮาอย่ามาโทร เอามา เจริญปอน เจ้าอะไรเนอะ เออ รับทราบ รับทราบ อนุโมทนาสาธุเนอะ จบแล้วเนอะ เจ้า จบละ จบละ เป๋นก๋ำลังใจ๋เนอะ จบแล้วเนอะ เอาตี้อี้ก่อน ตี้อี้ก่อน ไหว้สาเจ้า เอาตี้อี้ก่อนเนอะ เอ้า จบแล้วเนอะ ศรัทธาญาติโยม เวลาหมดแล้ว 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 ศรัทธาญาติโยมเนาะ เออ ศรัทธาญาติโยม เวลาหมดแล้วเนอะ ศรัทธาญาติโยมเนาะ แม่แก้วเนอะ ขอจดเบอร์นี้ไว้ก่ำเนอะ แม่แก้วเนอะ จดจ๊าๆ เนาะ เวลาเหลือนิดหน่อย 087 เอา แม่แก้วจดไว้ก่ำเนอะ เดี๋ยวจะโทรหากั๋นเนาะ 087 177 4469 เอา บอกกั๋นเนอะ แม่แก้วลำปางตะกี้นะ อาตมาภาพจดเบอร์ผิดๆ ถูกๆ ผ่อตะกี้ก็ เอาใหม่เนอะ 087 177 4469 087 177 4469 นี่แม่แก้วเนอะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็ใจ๊เวลา ศรัทธาญาติโยม โอ้ ศรัทธาญาติโยม ความจริงเขาอยู่กับศรัทธาเถิงเปาะ 9 โมงเมื่อวานเปาะ แต่ก็บ่สามารถอยู่ได้ ต้องต๋ามกฎต๋ามกติกา และอาตมาภาพก็อยากเปิดสายหื้ออี่ป้ออี่แม่ แต่ก็เปิดเมินบ่ได้ ศรัทธาญาติโยม จับใจ๋แฮ้งบ่แน่นใจ๋กา จับใส่ครูบาบ่เปิงใจ๋พระน้อย เปิ้นว่าละ จับใจ๋แฮ้งบ่เปิงใจ๋กา จับใส่ครูบาบ่เปิงใจ๋พระน้อย ก็หมายความว่า เฮาจะมาฮับก้าโทรศัพท์ ศรัทธาญาติโยม ก็บ่สามารถตี้จะทำได้แล้ว ท่านผู้อำนวยการก็จะด่าหัวอาตมาภาพ รายการฮับโทรศัพท์ก็ อี่ป้ออี่แม่ก็ต้องเอ็นดูสงสารอาตมาภาพ เพราะว่า 7 วันอาตมาภาพมาเตื้อนึ่ง ศรัทธาญาติโยม ก็แม่แก้วเนอะ ตะกี้นะ 087 177 4469 087 177 4469 อาตมาภาพหัวจ๊า ศรัทธาญาติโยมก็ใจ๊เวลาเขียนก็ปอปะตานเนาะ ศรัทธาญาติโยมก็อนุโมทนากับแม่ดวงดี แม่นิดเขาเนอะ ป้อบุญธรรม แม่วิอิน แม่สายทอง แม่เพ็ญ แม่น้อยอุตุดี แม่สุขแก้ว แม่สีทอง แม่ธัญญาแก้ว กับแม่พรสันก๋ำแปง แม่ติ๋มอุโมงค์ แม่แก้วเสริมงามเนอะ แม่แก้วเสริมงามเนอะ ก็ได้จดเบอร์ตะกี้แล้วเนาะ แล้วถ้าอาตมาออกรายการแล้วก็โทรหาเนอะ สักกำนี้นะ เอาละ ศรัทธาญาติโยม อยู่กับศรัทธาก็หมดเวลา กาละเวลาก็ล่วงล้นไป ปะกั๋นแหมกำ วันอาทิตย์หน้า ศรัทธาญาติโยม ปะกั๋นแหมกำนะ วันอาทิตย์หน้าเนอะ อาทิตย์หน้าก็จะบ่ลืมเนอะ ปี้น้องตังลำปาง ปี้น้องตังหั้นตังนี่ บอกกั๋นต่อๆ ไปตวยเนอะ ศรัทธาญาติโยม ท้ายที่สุดเนี่ย ขอขอบพระคุณอนุโมทนากับโยมสมพร รัตนัง และโยมแม่เพียร บุญเพียร สิริวรรณ สันทราย แม่แก๊ดน้อย ตี้จะรับเป๋นภาระหน้าตี้ตี้งานฉลองก๋านตั้งอาตมาภาพต่อไปปู๊น ใค่แหม 5 เดือนกั๋นเนอะ เดือน 9 ปู๊น 9 เป๋งปู๊น เลย 9 เป๋งก่อน โยมสมพรเกียมสตางค์ไว้นักๆ เนอะ อู้เล่นบ่ได้นะโยมสมพรนะ ใค่หัวหั้นละฮะ แม่บุญเพียร เกียมไว้นักๆ หลายนะ จะได้เลี้ยงข้าวเปิ้นนี่กะ ตุ๊เจ้าก็นักเนี่ยเนาะ มา 100 ก็แบ่งคน 10 คน 10 หั้นกะเนาะ ว่าเล่นบ่ได้เนอะ โยมสมพรเนาะ อู้เล่นกั๋นไปเนาะ เอาแต๊ลำก็บ่ม่วนเนาะ เอาละ ตั้งอกตั้งใจ๋ฮับปอนเนอะ ศรัทธาญาติโยม ปะกั๋นติ๊ดหน้าเนอะ เอาเตรียมน้ำหยาดเนอะ แม่เพ็ญเนอะ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะ อิโตทินนัง เปตานังอุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง